అయింది అది నేను చూపిస్తాను మీకు ఒక వీడియోలో మీకు అయితే అది చూపిస్తాను. అండ్ ఇది వచ్చేసి బాత్రూమ్, ఏంటి బాత్రూమ్ కూడా చూపిస్తారు ఆడుకుంటున్నారా, అది కూడా చూపిస్తాను. ఇవి స్విచ్చెస్ అనమాట. సో ఇది వచ్చేసి డోర్, ఇది మా స్కూల్లో హ్యాంగర్స్ అన్నీ ఉంటాయి. అండ్ ఇది మా స్టడీ రూమ్లో నా బట్టలు, మా అక్క బట్టలు, మా మమ్మీ టూ ర్యాక్స్ బట్టలు ఉంటాయి. అండ్ ఈ కిందవి మా డాడీ ఐరన్ బట్టలు. అండ్ ఇవి రైస్ బ్యాగ్స్ ఉంటాయి స్టడీ రూమ్లో. అండ్ నా బ్యాగ్స్ అన్నీ వేసేసారు. అండ్ ఇది అండ్ డ్రెస్సింగ్ టేబుల్ కూడా ఉంటుంది స్టడీ రూమ్లో. చిపి చిపి చాప చాప టూబి టూబి డాబా డాబా డూబి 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 డూ. సో డ్రెస్సింగ్ టేబుల్ కూడా ఉంటుంది ఇక్కడ. ఏంటి స్టడీ రూమ్లో ఇవన్నీ ఉంటాయా అంటే, మాకు స్టడీ రూమ్లో స్టడీ థింగ్స్ ఉండాలి అని లేవండి, అన్నీ పెట్టుకుంటాం. సో ఈ ఎక్సెట్రా అన్నీ అంటే మా మమ్మీ థింగ్స్, జ్యువెలరీ అంటే రోల్డ్ కూడా ఉంటుంది అంతా. ఇది క్లాక్స్ ఉంటాయి, ఇది ఒక కంప్యూటర్. అండ్ ఇది మా ఇట్లా అనమాట క్యాలెండర్ ఉంది. అండ్ మా అక్క చిన్నప్పటి ఫోటో, ఐ లైక్ దిస్ సో మచ్. అండ్ నెమలీలు ఉన్నాయి, ఒకటి తీసి చూపిస్తాను. నెమలి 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 మీకు సరిగ్గా కనిపించి ఉండొచ్చు, అందుకే నేను జూమ్ చేసి చూపిస్తున్నాను మీకు. సో నెమలి అయితే ఇది ఉంది. అండ్ సరిగా కనిపించకపోతే కామెంట్స్లో చెప్పండి, నేను మళ్ళీ ఒకసారి చేస్తాను. మా చిన్నవాడు ఉన్నాడు, ఎన్నిసార్లు వస్తాము అనుకున్నాడు. ఆగండి ఆయన ఓకే ఏడుస్తున్నాడు. సో డోంట్ కేర్ హెమ్. సో ఇది వచ్చేసి మా మాస్టర్ బెడ్రూమ్ అనమాట. మాస్టర్ బెడ్రూమ్ ఇది కింగ్ సైజ్ బెడ్ అనమాట, పెద్ద ఉంది కింగ్ సైజ్ బెడ్. ఇట్లా ఫోన్ ఇట్లా తిప్పాల్సి వస్తుంది. సో ఇంత పెద్దగా ఉంటుంది మా బెడ్. అండ్ ఇటు సైడ్ ఇట్లా టబ్, ఇది వాష్రూమ్. అండ్ ఇది బీరువా ఉంది. అండ్ ఇక్కడ ఇక్కడ బట్టలు ఉన్నాయి. ఇక్కడ నేను వేసిన డ్రాయింగ్స్ ఉన్నాయి, మళ్ళీ నేనే దింపేసిన డ్రాయింగ్స్ కూడా ఉన్నాయి. సో అండ్ ఇది వచ్చేసి మా కింగ్ సైజ్ బెడ్. అండ్ అక్కడ నా రైటింగ్ టేబుల్ అయితే ఉంది. అండ్ మా కొత్త ఏసీ అని చెప్పాను కదా, మా కొత్త ఏసీ. అండ్ పైన ఫ్యాన్ ఉంది. సీలింగ్ అయితే చాలా బాగుందండి. ఇక్కడ నేను కొత్తగా కొనుక్కున్నాను. కొద్దిసేపు రా, ఇగో చిన్ను, మా ఫ్రెండ్ చిన్ను, బానక్క ఎంతసేపు చేస్తావు అంటున్నాడు. సో కొద్దిసేపు రా అని నేను చెప్తున్నాను. సో మా హోల్ హౌస్ అయితే ఇదనమాట. ఇన్వర్టర్ కూడా ఉంది. అండ్ కిచెన్ నేను చూపించలేదు, రూమ్ టూర్ నేను సెపరేట్గా రూమ్ టూర్ ఆల్రెడీ నేను చూపించేశాను. సో నేను రూమ్ టూర్ అయితే నేను చెయ్యను, వీళ్ళందరూ అవుతున్నారు. సో నేను సంసం చూపించలేదు మీకు నా హోమ్ టూర్లో. లైక్ వరండా అంతా చూపించలేదు, కిచెన్ అంతా చూపించలేదు, ఇట్లా ఇవి చూపించలేదు. వాటి గురించి అయితే నేను ఒక సెపరేట్ వీడియో అయితే ఖచ్చితంగా చేస్తాను. సో బాయ్ గైస్.